އަޅުމެން މިނިވަންދުވަހުގެ ވާހަކަ ދައްކާއިރު ގިނަ ބޭފުޅުން ހަމަ މިހާރުލާ ތައްޔާރުވާނެ މިނިވަންދުވަހުގެ ތަފާތު އެކި އެކި ހަރަކާތްތަކާ ކޮންކޮން ކަންތައްތަކެއްތޯ ކުރިއަށް މި ރޭވިފަ މިއޮތީ. މިކަންކަމާ ބެހޭ މައުލޫމާތުތައް ހިއްސާ ކުރުމަށްޓަކާ އަޅުމެންނާއެކުގަ ވަރަށް ހާއްސަ ދެ ބޭފުޅަކު މިއަދު ޕްރޮގްރާމްގަ ބައިވެރިވަޑައިގަންނަވާ. މިގޮތުން އަޅުމެންނަށް މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ ފަރާތުން ކެޕްޓަން އިސްމާއިލް އަޙްމަދު އަދި ފަންނާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ ފަރާތުން ސީނިއަ ޕޮލިޓިކަލް ޑިރެކްޓަރ އާމިރާ އިސްމާއިލް. ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްޙަމްދުލިއްލާހް. އާދެ، ދެން އަޅުމެންގެ މި 61 ވަނަ މިނިވަން ދުވަސް ހަމަ މިއޮތީ އައިސް ޖެހިފަ އެހެންނުތޯ؟ ދެން އަޅުމެންގެ މި މިއަދު ނިމުމަށް ފަހުގަ މި ބަންދުވެސް ފެށިގެން މި ދަނީ. އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ވިދާޅުދެއްވަފާނަންތޯ، ކޮންކޮން ކަންތައްތަކެއްކަން 26 ޖުލައިއާ ގުޅިގެން ތިބޭފުޅުން މިހާރު ރާވާ އިންތިޒާމް ކުރެވިފަ މިއޮތީ؟ އާމިރާ. އަޅުގަނޑުމެން ވުޒާރާއިން މީތީގަ މެއިން ތިން ކަމެއް މި ދަނީ. އޭގެ ތެރެއިން އަދި އިތުރު ދެ ކަމެއް ވެސް އެބައިން އަޅުގަނޑު ހަމަ އެޑް ކޮށްލަން. ޓޯޓަލް މީނީ ހަތަރު ފަސް ކަމެއް ދެއްތޯ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން މެއިން ކަމަކަށް މީނީ މޯނިންގ މި ބުނީ ހެނދުނު ގަޑީގަ އަނެއް ހަމަ އެހެން އަހަރުތަކެކޭ ވެސް އެއްގޮތަށް ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު. އެ ރަސްމިއްޔާތު ފެށިގެން ދާނީ ހެނދުނު 7 ޖަހާއިރު. ހަމަ ބަރާބަރު 7 ޖަހާއިރު އަޅުގަނޑުމެންގެ މިނިވަން ދިދަ ޖައްވަށް ނެގިގެން ދާނެ ހަމަ ސޭމް ހަމަ އެހެން އަހަރުތަކެކޭ އެއްގޮތަށް. ދެން އެގޮތުން އަޅުގަނޑުމެންނާއެކުގަ މީގަ ހަމަ އެމްއެންޑީއެފްގެ ހިއްސާއެއް ވެސް މި އިވެންޓުގަ ކުރިއަށް ދާނެ. ދެން މި ދިދަ ނެގުމުގެ މި ރަސްމިއްޔާތު ހަމައެކަނި ކުރިއަށް ދާނީ މާލޭގެ އެކަންޏެއް ނޫން. ރަށްރަށުގެ ހަމަ ރަސްމީ ހުރިހާ ތަނެއްގަ ވެސް ދިދަ ނެގިގެން ދާނެ. ދެން ހުރިހާ ރާއްޖޭގެ ހުރިހާ އެމްބަސީތަކެއްގަ ވެސް ހަމަ ސޭމް އެ ތަނެއްގެ އެ ޓައިމާ އެއްގޮތަށް ހަމަ ދިދަ ނެގިގެން ދާނެ ހަމަ. އާދެ، ހެބަ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތަކީ ވަރަށް މުހިއްމު ރަސްމިއްޔާތެއް އެހެންނޫންތޯ؟ އަޅުމެންގެ މިނިވަން ދިދަ ވައިގެ ތެރެއަށް ވިހުރުވިގެން ދާ ވަގުތު. ދެން އަޅުމެން ހަމަ ފާހަގަކުރާ ހަމައެކަނި މި ދުވަހުގަ ހާއްސަ ކަމެއްގެ ގޮތުގަ އަޅުމެން މި ކުރިއަށް ގެންދަނީ. އަޅުމެން މި ފަށަނީ ދުވަސް މި ފަށަނީ ހެނދުނުގެ މި އަމާން އޮމާން ގަޑީގަ ދިދަ ނެގުމުގެ މި އުފާވެރި ރަސްމިއްޔާތާ އެކުގަ. އެހެންނޫނަސް ހަމަ ކުރިއެކޭ އެއްގޮތަށް އަޅުމެންގެ މި ދިވެހި ރާއްޖޭގެ ވެސް ހަމަ އެކި ރަށްރަށުގަ މިނިވަން ދުވަހުގެ ފޯރި ވަރަށް ގިނަ ގޮތްގޮތަށް އަޅުމެން ފާހަގަ އެބަ ކުރޭ. ކޮބާތޯ އިތުރަށް މި ތިބޭފުޅުން ރާވާލެވިފައިވާ ކަންކަމަކީ؟ ދެން އެއީ ފުރަތަމަ ފެށިފައި އިން ކަންތައް. ދެން ދެވަނަ ކަންތައް އިންނާނެ އަޅުގަނޑުމެންގެ ރަސްމީ ޖަލްސާ، މިނިވަން ދުވަހުގެ ރަސްމީ ޖަލްސާ. ރަސްމީ ޖަލްސާ ފެށިގެން ދާނީ ހެނދުނު 9 ޖަހާއިރުގަ އަނެއް މި ޒުވާނުންގެ މަރުކަޒުގަ. ދެން އޭގަ އަޅުގަނޑުމެން މެއިން ބޮޑު، އެންމެ ބޮޑު އަނެކައްޗަކަށް ވެގެން ދާނީ އޭތީގަ 40 އަހަރަށްވުރެން ގިނަ ދުވަސް ވެފަ ތިބި، ސަރުކާރަށް ހިދުމަތް ކޮށްދެއްވާފަ ތިބި، ދައުލަތަށް ހިދުމަތް ކޮށްދެއްވާފަ ތިބި ބޭފުޅުންގެ އަގު ވަޒަން ކޮށްދެއްވާ، ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމާ އިނދެ ފިލާ މި އެއްޗިހި އެރުން. ދެން އެއީ ދެން އޭގެ އިތުރުން އަދި ޖަލްސާގެ އިތުރު ކަންތައްތަކެއް ކުރިއަށް ދާނެ. އާދެ، ދެން ޖުމްހޫރީ މައިދާނުގެ މި ސަރަހައްދަކީ އަބަދުވެސް އަޅުމެންނަށް ވަރަށް ހާއްސަ ސަރަހައްދެއް. ޖުމްހޫރީ އަޅުމެންނަށް މި ކިޔަނީ ވެސް. ދެން މިއާ އެކީގަ ހަމަ އަނެއް އިތުރު ހަރަކާތްތަކެއް އެބަހުރި ދެއްތޯ ރޭވިފަ، އަނެއް އެ ދުވަހަށް ތާވަލް ކުރެވިގެން މުޅި ދުވަސް އެއްކޮށް ހިނގާ ކަހަލަ ގޮތަކަށް އެކި އެކި ހަރަކާތްތައް މީގެ ފަހަތުން އެބަ އާދެ. ޖަލްސާއަށް ފަހުގަ ކޮން ކަމެއްތޯ މިއޮތީ؟ ޖަލްސާއަށް ފަހުގަ ދެން އިންނާނެ އަޅުގަނޑުމެންގެ އެރޭގެ އެންމެ މެއިން ކަންތައް ދެއްތޯ އެއީ ހެވިކަމާ ކެމީގެ ކުޅިވަރުގެ ކަންތައް. އެ ކަން ފެށިގެން ދާނީ އެރޭގެ 8 ގަޑި ބައިގަ ޖުމްހޫރީ މައިދާނު. ދެން އޭތީގަ އަނެއް އަޅުގަނޑުމެންގެ އަނެއް ސްކޫލްތަކުގެ، ބައި ސްކޫލްތަކުގެ ސަގާފީ އެ ދުވަހާ ގުޅިގެން ގެންނަ އައިޓަމްތަކެއް ހިމެނިގެން ދާނެ. އޭގެ ތެރޭގަ މި އުޅެނީ އިސްކަންދަރު ސްކޫލް. ދެން އިސްކަންދަރު ސްކޫލާ ތިން ސްކޫލެއް އަނެއް އޭގެ ތެރޭގަ ހިމެނިގެން ދާނެ. ހިރިޔާ ސްކޫލް، އިސްކަންދަރު ސްކޫލް، ދެން އަދި އެއް ނަން އަޅުގަނޑު އަދި މިވަރު ކުޑަ ވަގުތުކޮޅެއްގަ ދެއްތޯ ވަރަށް ބިޒީކޮށް މި ހަމަ ދަނީ ހަމަ މީގަ. ދެން އެއީ ދެން އެމްއެންޑީއެފްގެ ފަރާތުން ވެސް ދާނެ ކަމުގަ ހަމަ ވަރަށް މުހިއްމު. އެހެން އަހަރުތަކެކޭ ވެސް އެއްގޮތަށް ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ހިތްފަސޭހަ މަންޒަރުތަކެއް ދައްކުވާދޭ ކަންތައްތަކެއް ފެނިގެން ދާނެ. ދެން އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ސަގާފީ އަނެއް ގުރޫޕެއްގެ ހަމަ ވަރަށް ސަގާފީ އައިޓަމްއެއް ވެސް ފެނިގެން ދާނެ. ހިޔަލަ އަނެއް ހޭވައްލާ ދެން ވަރަށް ބައިވަރު ކުދިންތަކެއް މިކްސްވެގެން ހަމަ ދާ ހަމަ ސަގާފީ އައިޓަމެއް ކުރިއަށް ދާނެ. ދެން އޭގެ އިތުރުން އެ އިވެންޓް ނިންމާލާފަ އަދި ވަރަށް ހާއްސަ އައިޓަމެއް ކުރިއަށް ދާނެ. އެ ރޭގަނޑުތޯ އެއީ ހަމަ؟ އަދި ހަމަ ރޭގަނޑުގެ އެ އިވެންޓުގެ ނިމުން އިންނާނީ ހަވާ އެރުވުމުގެ ރަސްމިއްޔާތަކުން. ދެން އޭތި ވަރަށް އެހެންޏާ ނުގެންދާ ކަހަލަ ގޮތަކަށް ގެންދެވޭތޯ އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރަން، ވަރަށް ކުލަގަދަކޮށް ގެންދެވޭތޯ. ދެން އޭތީގަ އަޅުގަނޑުމެންނަށް އެމްއެންޑީއެފްގެ ފަރާތުން އިންނާނެ ދެއްތޯ އޭގަ ހަމަ. ވަރަށް ބޮޑު ބައިވެރިވުމެއް. އާދެ. ދެން ވަރަށް ބައިވަރު ކަންތަކެއް ވާހަކަ އިނގޭތޯ އަޅުމެން މި ދައްކަނީ. ދެން ހާއްސަ ގޮތެއްގަ ހަމަ އަޅުމެންގެ ދިވެހިންނާ ވަރަށް ގުޅޭ ކަންތަކެއްގެ ވާހަކަ. ދެން މީގަ ބައެއް ކަންކަން ދުވަހާ ގުޅިގެން މިހާރު މި ކުރިއަށް ވެސް ގެންގޮސް ދެން އަޅުމެން އެބަ އަޑުއަހާ މިނިވަން ދުވަހުގެ ރަންނެއްގެ ވާހަކަ. ކޮބާތޯ މީގަ އަދާ ހަމަ؟ އާދެ. އަނެއް މިނިވަންދުވަހުގެ ރަންގެ މިއަދާ ހަމައަށް އަޅުގަނޑު ބުނާނީ އޭތީގަ އަނެއް ހަމަ ފުދޭވަރަކަށް ބޭފުޅުން ބައިވެރިވަމުން އެބަ ދޭ އެޕް ތުރޫކޮށް. ދެން އަދި ބައެއް ބޭފުޅުންނަށް އޮޅިފަ ކަންނޭނގެ އިންނަނީ އޭގަ އެޕް ތުރޫކޮށް އެއް އެޕް މިބުނީ ޔޫޒާއަކުން ބައިވެރިވެވޭނީ އެއް ބޭފުޅަކަށް އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މި އިވެންޓު މި އިންނަނީ 27 ވަނަ ދުވަހު އިނގޭތޯ. އެ ބައެއް ބޭފުޅުން އާދެ، ލައްބަ ދުވުން މިއޮތީ 27 ވަނަ ދުވަހު. ދެން އަދި އަޅުގަނޑުމެންގެ ނެޝަނަލް ސެންޓަރ ފޯ ދި އާޓްސުން ގެންދާ ކުރެހުމުގެ މުބާރާތަކާ އަދި ފޮޓޯގްރަފީގެ އެއީވެސް ހަމަ ގައުމީ ދުވަހާ ގުޅުވައިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ. މިހާރު އެ މުބާރާތް ޑެޑްލައިން އިންނާނީ މި މަހުގެ 19އަށް. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކުރަން ވަރަށް ގިނަ ހަމަ ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގަ އަޅުގަނޑުމެންނަށް އެ އިއުލާން ކުރަން ލިބުނު ވަގުތާ އެކީގަ ހަމަ ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އޭގަ ބައިވެރިވެ، އޭގެ ތެރޭގަ ދެން ހަމަ ރަނގަޅު އިނާމްތަކެއް އެއްވަނަ ދެވަނަ ހަމަ ދެ ކެޓަގަރީއަށް ވެސް ހަމަ ބަހާލެވިގެން މި ދަނީ. ކުރެހުމުގެ ބައިންނާ، ފޮޓޯގްރަފީގެ ބައިންނާ. ދެން އޭގެ ތެރޭގަ އެބަ އިނދޭ އަނެއް ސަގާފީ ބޮޑަށް އަޅުގަނޑުމެން މިނިވަން ކަމާ ގުޅުވައިގެން ދީފަ ހުންނަ ކަންތައްތަކެއް. އެ އެއްޗިސްތައް އަޅުގަނޑުމެންނަށް ދެން ސްކޫލްތަކުން ވެސް ހަމަ ވަރަށް ބޮޑަށް އެކަމުގަ ކުދިން އެއްބާރުލުން ދެއްވާފަ އެބަހުރި ހަމަ. ދެން މިހާރު އޯލްރެޑީ އަޅުގަނޑުމެން އޭތީގަ އިންނާނީ އަނެއް ޖަޖިން ނިމިފަ. ދެން އެކަމާ އަދި އަޅުގަނޑުމެން އޭތީގަ ސީދާ އެގްޒިބިޝަންއަކާ އެކީގަ އޭތި އަނެއް އެވޯޑް އިއުލާން ކުރެވިގެން ދާނެ. ސޯ އަދި އޭތީގަ ޑޭޓެއް ފައިނަލް ވެގެން ނުދޭ. އެހެން ފަހުގެ ތާރީހެއްގަ އާދެ، ފަހުގެ ތާރީހެއްގަ. ހަމަ މިއާ އެކު ކެޕްޓަން އިސްމާއިލް އަޅުގަނޑުމެންނަށް މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ ފަރާތުން އަބަދުވެސް މިނިވަން ދުވަހާ އަދި މިނޫނަސް ގައުމީ އެހެނިހެން މުނާސަބާތަކުގަ ވަރަށް ތަފާތު ގިނަ ހަރަކާތްތަކެއް އަޅުގަނޑުމެން އަބަދުވެސް ދައްކުވާދޭ އެއް މުއައްސަސާ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްއަކީ. ދެން މިނިވަން ދުވަހާ ގުޅިގެން އާމިރާގެ ވާހަކައެއް ފާހަގަކުރައްވާފި. ރޭގަނޑު ގަޑީގެ އިރުއޮއްސި 8:30ގަ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ ބައެއް ހަރަކާތްތައް ފެށިގެން މިދަނީ. ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން ތިބޭފުޅުންގެ ދައުރު މިކަމުގައި އެއްވަރު އަޅުގަނޑުމެން ކިޔާލަދެއްވާނެ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ހަމަ ފުރަތަމަ ކަމަކަށް ވެސް ހަމަ މި ދެކެވެނީ މިނިވަން ދުވަހުގެ ވާހަކަ ދެއްތޯ. އެހެންކަމުން މި އަޅުގަނޑުމެންގެ 61 ވަނަ ފަޚުރުވެރި މިނިވަން ދުވަހުގެ ތަހުނިޔާ ލޮބުވެތި ރައްޔިތުންނަށް ކުރިޔާލާ އަޅުގަނޑުމެން ހަމަ އަރިސް ކުރަން އިނގޭތޯ. ދެން މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މިއަދުގެ މި ޕްރޮގްރާމުގަ މައިގަނޑު ދެ ކަމެއްގެ މައްޗަށް މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސް ފަރާތުން އަލި އަޅުވާލަން ބޭނުންވަނީ. ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެންގެ މި ހަރަކާތް ރޭގަނޑު މި ބާއްވާ 20:15ގަ މި ފެށޭ ހަރަކާތް މިއޮތީ ޖުމްހޫރީ މައިދާނުގަ. 2026 ޖުލައި 26 ވާ އާދިއްތަ ދުވަހުގެ ރޭ 20:15ގަ ޖުމްހޫރީ މައިދާނުގަ އަދި ބޮޑުތަކުރުފާނު މަގާ އަދި އޭގެ އިތުރުން އިއްޒުއްދީން ފާލަން ހިމެނޭ މި ސަރަހައްދުގަ މި ފެށޭ ހަރަކާތްތައް އެންމެ ފުރަތަމަ ފެށިގެން މި ދަނީ ޕެރޭޑު. އެއީ އަޅުގަނޑު ހެވިކަމުގެ މިނިވަން ދުވަހުގެ އަސްކަރީ ހިނގާލުމުގެ ބައި މީގެ ތެރޭ ހިމެނިގެން މި ދަނީ. އާދެ. މި ހަރަކާތް ފެށިގެން މި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އެރުވޭ ސެލިއުޓިންގެ ބަޔާ ވެސް އެއްކޮށް. ދެން މި ހަރަކާތް ކުރިއަށް ދާނެ ގޮތާ، ދާނެ ރޫޓާ، ހުއްޓޭނެ ތަންތަނާ، އަދި އޭގެ އިތުރުން އަޅުގަނޑު އެނބުރޭނެ ފަރާތް އަޅުގަނޑު ދަންނަވާލަން. އާދެ. އެގޮތުން އަޅުގަނޑުމެން މި ޖުމްހޫރީ މައިދާނު މިދެންނެވި ބޮޑުތަކުރުފާނު މަގުން އަޅުގަނޑުމެންގެ ލަޝްކަރު އޮންނާނީ، އިރަށް އަޅުގަނޑު ބޯކޮޅު އޮންނާނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ހިސާބުން ބޮޑުތަކުރުފާނު މަގުން އަޅުގަނޑުމެން ދާނީ އިރަށް، އިރަށް ގޮސް އަޅުގަނޑުމެން މި ފުރަތަމަ ހުއްޓުން މިއޮތީ އާޓިފިޝަލް ބީޗާ މަޖީދީ މަގު ބައްދަލުވާ ޖަންކްޝަން. މިދެންނެވި ފުރަތަމަ ހުއްޓުމަށް ހުއްޓިފަ ދެން އަޅުގަނޑުމެން އެނބުރޭނީ އާޓިފިޝަލް ބީޗާ ދިމާލަށް. އާދެ. އާޓިފިޝަލް ބީޗާ ދިމާލަށް އަޅުގަނޑުމެން އެނބުރިފަ އެ ފުރަތަމަ ނިމުނީ. ދެން ދެވަނަ އަޅުގަނޑު ހުއްޓުމަށް ދިޔުމަށްޓަކާ އަނެއްކާވެސް ބޮޑުތަކުރުފާނު މަގުން އަޅުގަނޑުމެން ދާނީ ދެކުނަށް. ގޮސް އަޅުގަނޑުމެން މި ހިތިގަސް މަގުން އަޅުގަނޑުމެން ހުޅަނގަށް ގޮސް މޫންލައިޓް ހިނގުމުން އަޅުގަނޑުމެން ދެކުނަށް ގޮސް، ލޮނުޒިޔާރަތް ޕާކުން އަޅުގަނޑުމެން ކައިރިން އަޅުގަނޑުމެން އަނެއްކާވެސް ވަންނަނީ އަމީނީ މަގަށް. އަމީނީ މަގުން އަޅުގަނޑުމެންގެ ލަޝްކަރު ދަތުރު ކުރާނީ ހުޅަނގަށް. އާދެ. ދާގޮތަށް ގޮސް އަޅުގަނޑުމެން ދެވަނަ ހުއްޓުން މިއޮތީ ކުޑަކުދިންގެ ޕާކް ކުރިމަތީގަ. އެއީ މި ކަލާފާނު ހިނގުމާ އަމީނީ މަގު މި ޖަންކްޝަން އެ ސަރަހައްދު ހުއްޓިފަ އަޅުގަނޑުމެން އެނބުރޭނީ ކުޑަކުދިންގެ ޕާކާ ދިމާލަށް. އާދެ. ދެން އެއަށްފަހު އަޅުގަނޑުމެން ތިންވަނަ ހުއްޓުމަށް ދިޔުމަށްޓަކާ އަމީނީ މަގުން އަޅުގަނޑުމެންގެ ލަޝްކަރު މިދެންނެވި ހިނގާލުން، އަޅުގަނޑުމެން މަގުމަތީ ހިނގާލުން، މިނިވަން ދުވަހުގެ ރަސްމީ ހިނގާލުން އަނެއްކާވެސް ހަމަ ކުރިއަށް ދާނީ އަމީނީ މަގުން ހުޅަނގަށް. ދާގޮތަށް ގޮސް އަޅުގަނޑުމެން ތިންވަނަ ހުއްޓުން މިއޮތީ ނިކަގަސް މަގު، އަމީނީ މަގު ޖަންކްޝަން، އެއީ ފެން ބިލްޑިންގް އަދި އޭގެ އިތުރުން މި ގަލޮޅު ޕޮލިސް މިދެންނެވި ބިލްޑިންގް ހިމެނޭ ސަރަހައްދު. އެ ސަރަހައްދު ވެސް ހުއްޓިފަ އަޅުގަނޑުމެން އެނބުރޭނީ ފެން ބިލްޑިންގާ ދިމާލަށް ދެކުނަށް. އިނގޭތޯ؟ އާދެ. އެއަށްފަހު އަޅުގަނޑުމެން ހަތަރުވަނަ ހުއްޓުމާ ހިސާބަށް ދިޔުމަށްޓަކާ އަނެއްކާވެސް އަމީނީ މަގުން ދަތުރު ކުރާނީ ހުޅަނގަށް. ގޮސް އަޅުގަނޑުމެން އިއްޒުއްދީނު މަގުން އަޅުގަނޑުމެން އަޅާނީ ދެކުނަށް. އެއީ ފުޑް ކޯޓްތަކާ ދިމާލުން އަޅުގަނޑުމެން އަޅާނީ ދެކުނަށް. ދެކުނަށް އަޅާފަ އަޅުގަނޑުމެން ކަޅުތުއްކަލާ ކޮށީގެ ހުޅަނގު އުތުރު ކަންމައްޗާ ދިމާލަށް ވާގޮތަށް، އެއީ އާޒާދީ ހިނގުމާ ދިމާލަށް ވާގޮތަށް އަޅުގަނޑުމެން ލަޝްކަރު ހުއްޓޭނީ. އެއަށްފަހު އަޅުގަނޑުމެން އެނބުރޭނީ ކަޅުތުއްކަލާ ކޮށްޓާ ދިމާލަށް. އެއީ އިރަށް ހުއްޓިފައި އަޅުގަނޑުމެންގެ ފަހު ހުއްޓުން. އެއަށްފަހު އަޅުގަނޑުމެންގެ ބޭންޑުގެ ހަރަކާތްތަކަށް ފަހު މި އަޅުގަނޑުމެންގެ މި ލަޝްކަރު އަނެއްކާވެސް ހަމަ އިއްޒުއްދީނު މަގުން ދެކުނަށް ގޮސް ބޮޑުތަކުރުފާނު މަގަށް ނުކުމެ، ބޮޑުތަކުރުފާނު އިރަށް އައިސް ކަޅުތުއްކަލާ ކޮށި ދެކުނު ގޭޓުން އަޅުގަނޑުމެންގެ ލަޝްކަރު ކޭކޭއަށް ނޫނަ ކަޅުތުއްކަލާ ކޮށްޓަށް ވަންނަނީ. ދެންމެ އަޅުގަނޑު ދަންނަވާލީ އަޅުގަނޑުމެންގެ މި މިނިވަން ދުވަހުގެ ހެވިކަމުގެ ހަރަކާތްތައް ކުރިއަށް ދާނެ ގޮތް، ހިނގާލުން، މަގުމަތީ ހިނގާލުން ކުރިއަށް ދާނެ ރޫޓާ، ހުއްޓޭނެ ތަންތަނާ، އެނބުރޭނެ ފަޅިއަށް މި ހުރިހާ ބައެއް މި ދަންނަވާލީ. ދެން މި މިހާ ތަފްސީލްކޮށް އަޅުގަނޑު މި ދަންނަވާލި ސަބަބަކީ އަޅުގަނޑަށް ވަރަށް ގިނައިން އަންނަ ސުވާލެއް މީ. ކޮބާތޯއޭ ތިބޭފުޅުން ވަޑައިގަންނަވާ ރޫޓަކީ؟ ކޮބާތޯއޭ ހުއްޓޭ ޕޮއިންޓުތަކަކީ؟ އަދި ހުއްޓިފަ އެނބުރޭނީ ކޮން ދިމަދިމާއަށް؟ އާދެ، އެއީ މުހިއްމު ސުވާލެއް. އާދެ، އެ ބާވަތަކީ އަޅުގަނޑުމެން އާއިލާތައް ވަރަށް ބޮޑަށް ލުކް ފޯވަޑް ކުރާ ވަގުތުކޮޅެއް މި ވަގުތުކޮޅަކީ. ހާއްސަކޮށް ތުއްތު ކުދިން ވަރަށް އެންޖޯއި ކުރައްވާ. އެހެންވީމަ އަޅުގަނޑުމެން މި ވަރަށް ބޮޑަށް ހަމަ ޕަބްލިކަށް މި އާއްމު ބޭފުޅުންނަށް ހުރިހާ ބޭފުޅުންނަށް ހިއްސާ ކުރެވޭތޯ ބަލަމުން މިދަނީ އަޅުގަނޑުމެން ހުއްޓޭ ޕޮއިންޓުތަކާ އަޅުގަނޑުމެން އެނބުރޭނެ ފަރާތަށް ދާން. އެ ބާވަތަކީ އަޅުގަނޑުމެން މިލިޓަރީ ބޭންޑަށް މިދެންނެވި ޕެރޭޑުގެ ވަރަށް ގިނަ ހަރަކާތްތައް ހަމަ މި އޮން މޫވްގަސް ފެނިގެން ދާނެ. އެހެންވީމަ މި ހަރަކާތްތައް މިވަނީ އާއްމު ރައްޔިތުންނަށް ވަރަށް ކަމުދާ، ވަރަށް ގަޔާވާ، އެކަމަށްޓަކާ ވަރަށް އުއްމީދު ކުރެވޭ، އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް އިންތިޒާރު ކުރެވޭ ހަރަކާތްތައް ކަމަށް ވާތީ ދަންނަވަން. ދެން އަޅުގަނޑު އިނގޭތޯ ހަމަ ޝާޑު ފާހަގަކުރަން މި ޕެރޭޑުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު ހަމަ ވަރަށް ގިނަ ދިވެހިން އެ އިވެންޓަކަށް އިންތިޒާރު ކުރާ އިވެންޓެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ހަރަކާތް ވެގެން މިދަނީ. ދެން ފާހަގަކޮށްލަން ޖެހޭ ދެން ކުރިޔާ މިހާރާ އަޅާ ބަލާއިރު ތިބޭފުޅުންވެސް ފާހަގަކުރެވިފަ ހުންނާނެ ކަންނޭނގެ އާއްމުން އެއްވެ އުޅުމުގަ ވިސްނަން ޖެހޭ މުހިއްމު ކަންތައްތަކެއް. ދެން އެ ކަންތައްތައް މި ފާހަގަ ކުރައްވާނަމަ ކޮން ކަންތައްތަކެއްތޯ ފާހަގަ ކުރައްވާނީ؟ ޕެރޭޑު ކުރިއަށް ދާ ދެއްތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ ޕެރޭޑު ހަމަ ކުރިޔަށް ކުރިޔަށް ދާއިރުގަ އަޅުގަނޑުމެންގެ ލަޝްކަރުގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ލަޝްކަރުން އެކި އެކި ޔުނިޓްތަކަށް ނިސްބަތްވާ ބޭބޭފުޅުން ހަމަ އަރިއަރިމަތީގަ ތިއްބަވާނެ. ދެން މި ހަރަކާތަކީ މި ލޮބުވެތި ރައްޔިތުންނަށް ހާއްސަކޮށް އާއިލާތަކާ އަޅުގަނޑުމެންގެ ތުއްތު ކުދިންނާ ވަރަށް ގާތްކޮށް ދާ ހަރަކާތެއް ކަމަށް ވާތީ، އަޅުގަނޑުމެން ހަރަކާތް ކުރިއަށް ދާއިރު ބައެއް ފަހަރު ތުއްތު ކުދިން ހަމަ މިހެން ދުވެލާފަ ވެސް އަޅުގަނޑުމެން ކައިރި ފޮޓޯ ނަގަން ވެސް އަންނާނެ. ނޫނީ ބައެއް ފަހަރު އަޅުގަނޑުމެން ކުދިން ކައިރި ވެސް މިހެން އަންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދަންނަވާން ބޭނުންވަނީ މި އަޅުގަނޑުމެންގެ ހަރަކާތްތައް ކުރިއަށް ދާއިރު އަޅުގަނޑުމެން އަސްކަރީ ޕެރޭޑެއްވީމަ، ޕެރޭޑުގަ އަޅުގަނޑުމެން ގެންގުޅޭ އާލާތްތަކާ އެކި އެކި ހަތިޔާރުތަކަކީ އޭގެ ޒާތުގަ ހަމަ ނުރައްކާތެރި ހަތިޔާރުތަކެއް ދެއްތޯ؟ އެހެންވީމަ، ކުއްޖަކަށް މިސާލަކަށް ނޭނގި އެހެން މި އައިސް އަޅުގަނޑުމެންގެ ތެރެއަށް މިހެން ވަދެވި ނޫނީ ބަޑީގެ އެއްޗެއްގަ ޖެހޭ ކަމެއް ވުން އެއީ ވަރަށް ނާދިރު ކަމެއް. އެހެން ނަމަވެސް އެކަހަލަ ކަންކަމަށް އާއްމު ބޭފުޅުން، ހާއްސަކޮށް ތުއްތު ކުދިން ގެންގުޅޭ ބޭފުޅުން ސަމާލުވެލައްވައްޗޭ. އެހެން ނޫން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު ތިބޭނީ ހަމަ ވަރަށް ރަނގަޅަށް. އާދެ. ވަރަށް ފޯރި ގަދަކޮށް ދާ ކަމެއް އެހެން ނޫންތޯ؟ ދެން މި ކަމަކީ ދެން އަޅުގަނޑުމެން ހަމަ ތި ފާހަގަ ކުރެއްވިހެން އާއްމުގެ ގިނަ ބަޔަކު ހަމަ ގައިމުވެސް ޕެރޭޑް ބަލަން އެބަ ނުކުމޭ. ދެން ރޫޓަށް ބަލާލައިފި ކަމުގަ ވަނީވިއްޔާ ގިނަ ބަޔަކަށް ހަމަޖެހިގެން މަގުގެ ދެ ފަރާތުގަވެސް ތިބެގެން ބަލާލެވޭނެ ކަހަލަ ރޫޓެއް އަޅުގަނޑު ފާހަގަ މި ކުރެވުނީ. ހާއްސަ ގޮތެއްގަ މަގުގެ ޖާގައިގެ ތަނަވަސްކަން ވެސް ބޮޑެތި މަގުތަކުން ޕެރޭޑް މި ފަހަރު ދަތުރު ކުރުން ހަމަޖެހިފަ މި އޮތީ. ދެން މި ޕެރޭޑުގެ އިތުރުން މިނިވަން ދުވަހާ ގުޅިގެން މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސުން ވަރަށް ހާއްސަ ހަރަކާތެއް އެބަ ކުރިއަށް ގެންދަވާ. މި ހަރަކާތާ ބެހޭ މައުލޫމާތު ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލަދާން. އާދެ، ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން މި މިނިވަން ދުވަހޭ ބުނީމަ އަބަދުވެސް ހަމަ އަޅުގަނޑުމެން ތައްޔާރުވަން ދެއްތޯ މިނިވަން ދުވަހަށް. އެގޮތުން ކުރީ އަހަރުތަކޭ ވެސް އެއްގޮތަށް މިފަހަރު ވެސް ދިވެހިރާއްޖޭގެ މި ގައުމީ ދިފާއީ ބާރުގެ ފަރާތުން މިނިވަން ދުވަހަށް ވަރަށް ރަނގަޅަށް ތައްޔާރުވަމުން މިދަނީ. އެގޮތުން އަޅުގަނޑުމެން މިފަހަރު މި ހުށަހަޅާދޭ އައިޓަމަކީ އެހެން އަހަރުތަކަށް ދޫ ނުކުރާ ވަރުގެ ފިސާރި އައިޓަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެގޮތުން އަޅުގަނޑުމެންގެ މި އައިޓަމް މި ހަމަ މިނިވަންކަމާ ގުޅުން ހުރި ޝިޢާރެއްގެ ތެރެއިން މި އިތުރު ތަފްސީލު ފަހުގެ ތާރީޚެއްގަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ފޯރުކޮށްދޭނަން. އެހެންވީމަ މިދެންނެވި ޕްރޮގްރާމް، މިދެންނެވި އިވެންޓުގަ މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސް ވަރަށް ގިނަ ސޯލްޖަރުން މީގެ ތެރޭ ހިމެނޭނެ. ހަމަ އެއާއެކު މި ހަރަކާތަށް ކޮރިއޮގްރާފް ކުރުމާ އަދި އޭގެ އިތުރުން މީގެ ޓެކްނިކަލް ސަޕޯޓް ފޯރުކޮށްދީފަ އަޅުގަނޑުމެންގެ ތެރެއަށް ނިސްބަތްވާ ބޭފުޅުންގެ ހަމަ މި ކްރިއޭޓިވް އައިޑިއާސް މީގެ ތެރޭގަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބޮޑަށް ތައްޔާރުވަމުންދޭ އަޅުގަނޑުމެންގެ ތެރޭގަ ކުރީގެ މިކަމަށް ތަޖުރިބާ ހުރި ބޭބޭފުޅުން ހަމަ މީގެ ތެރޭގަ ތިއްބަވައިގެން މި ހައްދަވާފައި ވަރަށް ވަރުގަދަ ހަރަކާތެއް ކުރިއަށް މިއޮތީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި މައިދާނީ ހަރަކާތުގަ އެމްއެންޑީއެފް ފަރާތުން ހުށަހަޅާދޭ އައިޓަމް ވާނީ ވަރަށް ތަފާތު އައިޓަމަކަށް މިފަހަރު. ދެން އަނެއްކާ ވެދާނެތޯ މި ހިންޓެއް ކަންނޭ އަޅުގަނޑަށް ސިފަ އުފާ މީ ކުރިން އަޅުގަނޑަށް ފެނިގެން ދިޔަ އެވަރުގެ ހަރަކާތްތަކެއް ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ އިނގޭތޯ. އަޅުގަނޑު ދަންނަވާނީ ސިފަ އުފާ ހަރަކާތްތަކަށްވުރެ މާ ވަރުގަދަ ވާނެ. އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ މިނިވަން ދުވަހޭ ބުނީމަ ދެއްތޯ އަޅުގަނޑުމެންނަށް ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ވަރަށް ވަރުގަދަކޮށް ނެގެނީ މީގެ މާނަސް ދެއްތޯ. އެހެންވެ މިނިވަން ދުވަހަށް އަޅުގަނޑު އަބަދުވެސް ވަރަށް ތައްޔާރު. އެހެންވެ މިނިވަން ދުވަހު އަޅުގަނޑުމެން ހުށަހަޅާދޭ އައިޓަމަކީ އެ އައިޓަމަށް ދެން ހުރި އައިޓަމްތައް ދޫ ނުކުރާ ވަރުގެ ފިސާރި ވަރުގަދަ އައިޓަމަކަށް ވެގެން ދާނެ ކަމަށް. އަދި ދެން މިނިވަން ދުވަހުގެ އައިޓަމްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދެކެވޭ އިރުގަ ދެން މިހާރު ވަނީ ސަގާފަތުގެ ތެރެއިން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް އެކަމަކަށް އަބަދުވެސް ބެލޭ ނުވަތަ މި އިންތިޒާރު ކުރެވޭ ކަމެއް ގޮތުގަ މި ބެލެވެނީ މިނިވަން ދުވަހުގެ އޮންނަ ހެވިކަމުގެ ކުޅިވަރުތަކާ އަދި މި ނޫނަސް ވެސް ތަފާތު އެކި އެކި އައިޓަމްތައް. ދެން އާމިރުވެސް ފާހަގަކުރެއްވި ސަގާފީ ހާއްސަ އައިޓަމްތަކެއް އެބަހުރި ރޭވިފަ އެހެންތޯ ކުރިއަށް ގެންދިއުމަށްޓަކާ. އަޅުގަނޑު ހަމަ އުފެދޭ ސުވާލަކީ މިނިވަން ދުވަހުގަ އިތުރުން އެހެން ދުވަހެއްގަ މި އައިޓަމްތައް ފެނުމުގެ ފުރުސަތު އެބަ އޮތްތޯ؟ ހަމައެކަނި މިނިވަން ދުވަހަށްތޯ މި ފަހަރު ތާވަލް ކުރެވިފަ މިއޮތީ؟ ނޫނިއްޔާމު މާލެ ނޫން އެހެން ސަރަހައްދެއްގަ މި އައިޓަމްތައް ކުރިއަށް ދާނެތޯ؟ އަދި އަޅުގަނޑުމެންނަށް ޝެޑިއުލް ކުރެވިފައި އިން ގޮތުން އަދި އިނީ މިނިވަން ދުވަހު ހަމަ ސީދާ އެ ދުވަހު ކުރިއަށް ދާ ގޮތަށް. ދެން އަނެއްކާ އަޅުގަނޑުމެންނަށް ގައުމީ ދުވަސް ކުރިއަށް މިއޮތީ މާ ޓައިމް ނުލިބޭނެ ދެއްތޯ އެކަމު އެދި އަޅުގަނޑުމެންނަށް ގެންދާކަށް. އަދި އިން ގޮތުން ވެއްޖާ ހަމަ މިނިވަން ދުވަހުގަ ހަމަ މި ދާ ހަރަކާތްތައް ދާ ގޮތަށް އިނީ. ދެން އަދި އަޅުގަނޑު ފާހަގަކުރަން ހަމަ އެ ވިދާޅުވިހެން އަޅުގަނޑުމެން ކުޑައިރުވެސް އަޅުގަނޑުމެން ވަރަށް އިންތިޒާރު ކުރާ ޓީވީ ކައިރިގަ ބަލަން ހުންނަ އަނެއް ވަގުތުކޮޅެއް އެ އެމްއެންޑީއެފްގެ ހަރަކާތްތައް ކުރިއަށް ދާ ވަގުތުކޮޅު. ދެން އެއްފަހަރަށްވުރެން އަނެއް ފަހަރު ހަމަ ވަރަށް ފުރިހަމަ ވެގެންދޭ. ހަމަ ކޮންމެ ފަހަރަކުވެސް. ދެން އެ ސްކޫލް އަނެއް އެމްއެންޑީއެފްގެ ޕެރޭޑްގެ ހަމަ އެ ރޫޓިންގަ ހަމަ ސްކޫލްތަކުގެ ޕެރޭޑް ވެސް ހަމަ ސޭމް ހަމަ ރޫޓިންގަ ކުރިއަށް ދާނެ. ދެން އަޅުގަނޑުމެންގެ ކުޑައިރުގެ ވަރަށް މުހިއްމު ހަނދާންތަކެއް އާވެގެން ދާނެ ދުވަސްތަކެއް. ރަނގަޅަށް ތި ވިދާޅުވީ. އަޅުގަނޑުމެންނަކީ ހަމަ ހުދު މިނިވަން ދުވަހުގެ މި އައިޓަމްތަކުގެ އިތުރުން ޕެރޭޑުގަ ވެސް ހަމަ ހަރަކާތްތެރިވިން އިނގޭތޯ ސްކޫލް ދައުރުގަ. ދެން މިހާރު މުޅިން ތަފާތު ދެއްތޯ. އެހެންނަމަވެސް މި ވަރަށް ވެސް ނުވާނެ. ނޫނެ ނޫނެ ވާނެ އިނގޭތޯ. ދެން ހަމަ ގޮވާލި ކޮންމެ އިރެއްގަ ތައްޔާރަށް އަޅުގަނޑުމެން ވެސް ހަމަ ތިބޭނެ އެކަހަލަ ކަންކަމުގަ. ވަރަށް އުފާވެއްޖެ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން މިނިވަން ދުވަހާ ދިމާކޮށް، ސަރުކާރުގެ ހަމަ މިކަންކަމުގެ މިސްކޮށް ހަރަކާތްތެރިވެ މުއައްސަސާ މި ތަރިކައާ ބެހޭ މުއައްސަސާއަކީ މުއައްސަސާގެ އިތުރުން މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ ފަރާތުން އަޅުގަނޑުމެން އާއްމު ރައްޔިތުންނަށް މިކަންކަމުގަ އިތުރަށް މި އެ އުފާވެރިކަން ގެނެސްދިނުމަށްޓަކާ ތިބޭފުޅުން ތި އިންތިޒާމްކޮށްގެން ހިންގާ ހަރަކާތްތައް އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވާ އެއްވެސް މިނުވަތަ މި ދެއްވަން ބޭނުންވާ މެސެޖެއް އޮތީ ހަމަ ކޮންމެ ބޭފުޅަކަށް އެ ފުރުސަތު އަންނަވަން ކެޕްޓަން. އާދެ، އަޅުގަނޑު ދަންނަވާނީ މި މިނިވަން ދުވަހަކީ މި އަޅުގަނޑުމެން 61 ވަނަ ފަޚުރުވެރި މިނިވަން ދުވަހެއް. މި ދުވަހާ ގުޅޭގޮތުން އަޅުގަނޑުމެންގެ ސަރުކާރުގެ މި ވުޒާރާތަކާ އެކި އެކި އޯގަނައިޒޭޝަންތައް ގުޅިގެން އަދި ވަކިން ހާއްސަކޮށް މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސުން މި ހުށަހަޅާދޭ އައިޓަމްތަކަކީ މި އަޅުގަނޑުމެން ހަމަ ވަރަށް އާއްމުކޮށް ފެންނާނެ ކަހަލަ އައިޓަމްތަކެއް ނޫން. އެހެންވެ މީ ފުރުސަތުގެ ފުރުސަތެކޭ، މީ ރަނުގެ ފުރުސަތެކޭ. ވަޑައިގަންނަވާށޭ. މީ އަޅުގަނޑުމެންގެ މިނިވަން ދުވަހެއް. އަޅުގަނޑު މިނިވަން ދުވަހުގަ އަޅުގަނޑުމެން ހަމަ ހުރިހާ އާއިލާތަކާ ހުރިހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން މި ސަރަހައްދުތަކަށް ވަޑައިގެން މި މިނިވަންކަމުގެ އުފަލުގަ ބައިވެރިވަޑައިގަންނަވާށޭ. ދެން ތި ވިދާޅުވި ގޮތަށް މިފަހަރުގެ ހަރަކާތް ހާއްސަކޮށް މި އަޅުގަނޑުމެންގެ އަސްކަރީ ހިނގާލުން ރޭފް މިއޮތީ ވަރަށް ޖާގައިގެ ގޮތުން ތަނަވަސް މަގުތަކުގަ ދެއްތޯ؟ ރޫޓެއް އެހެން ފަހަރުތަކާ އަޅާ ބަލާއިރު. އެހެންވީމަ މި ރޫޓު ވެގެންދާނެ އަޅުގަނޑުމެންގެ އާއިލާތަކާ ވަރަށް ހަމަޖެހިލައިގެން ޕެރޭޑު ބަލާލަން ލިބޭނެ ފުރުސަތަކަށް. އެހެންވީމަ އަޅުގަނޑުގެ ހަމަ އިލްތިމާސަކީ އަޅުގަނޑުމެންގެ މިނިވަން ދުވަހުގަ އަޅުގަނޑުމެން ހުރިހާ ލޮބުވެތި ކުޑަކުދިންނާ އާއިލާތައް ވަޑައިގެން ހަމަ އުފާ ފާޅުކުރައްވަން އަޅުގަނޑުމެންނާ ބައިވެރިވާށޭ. އާމިރު. ދެން އަޅުގަނޑު ހަމަ ބުނެލަން އޮތީ އަޅުގަނޑުމެން ހަމަ މި ރާވަމުން ދަނީ މިނިސްޓްރީގެ މީޑިއާ ޕީއާރްގެ ފަރާތުން ހަމަ އަނެއް އިވެންޓް ލައިވް އިން ހަމަ އަޅުގަނޑުމެން. ދެން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ހަމަ ވަރަށް ބޮޑަށް ޕީއެސްއެމްއަށް ޝުކުރު އަދާކުރަން ބޭނުން. އަޅުގަނޑުމެން ގޮވާލި ހަމަ ކޮންމެ ކަމެއްގަ ހަމަ ޕީއެސްއެމުން ދެއްވާ އެއްބާރުލުން އެއީ ހަމަ ބުނަންޏާ ހަމަ ހިތުގެ އަޑިން އަޅުގަނޑު ވުޒާރާގެ ފަރާތުން ހަމަ ޝުކުރު އަދާކުރަން. އެގޮތުން ހަމަ ޕީއެސްއެމުންނާ އެކީ ލައިވް ފެނިގެން ދާނެ. ދެން އެގޮތުން އަޅުގަނޑުމެންގެ ހުރިހާ އަނެއް ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމެއްގަ ހަމަ ހަބަރު ލައިވް ހުރިހާ އެއްޗެއް ފެނިގެން ދާނެ. އެގޮތަށް ހަމަ ރޭވިގެން ދާނެ. ދެން ސޯ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ތައްޔާރުވެގެން ހަމަ އޮފީހުގަ ވަރަށް ބިޒީ، ވަރަށް ހަމަ ބުނަންޏާ ވަރަށް ބިޒީކޮށް މިދަނީ. ދެން އަޅުގަނޑުގެ ހަމަ ވަރަށް ބޮޑު ރިކުއެސްޓެއް މި 61 މަދު ދުވަހެއް ނޫން ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް މިގޮތަށް ހަމަ އަޅުގަނޑުމެންގެ މިނިވަންކަން މަތީ މި ގައުމުގެ މަގުތައް މަތީގަ ހިނގާލާ މި އުޅެން މި މިނިވަންކަން އިހުސާސް އަސްލު އަޅުގަނޑުމެންގެ ކާބަފައިންނަށް ކަންނޭނގެ ބޮޑަށް މީގެ ދެއްތޯ އަނެއް އިނގިގެން ދާނެ އަޅުގަނޑުމެންނަށްވުރެން ބޮޑަށް އެކަން ތަހައްމަލް ކުރެއްވި ބަޔަކަށް ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި މިނިވަންކަން އަޅުގަނޑުމެންނާ އެކީގަ އަޅުގަނޑުމެންގެ ހުރިހާ ރައްޔިތުން ފާހަގަކުރަން ހަމަ ނިކުތުން އެއީ ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް ވުޒާރާގެ ސައިޑުން. ދެން އަޅުގަނޑުމެންގެ ރަންގަ ބައިވެރިވުން ވެސް އެއީ ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ. ދެން ރަންނަކީ އަސްލު ހަގީގަތުގަ މި ފުރަތަމަ ފަހަރަށް އާދެ އަޅުގަނޑުމެން މި ފަށަނީ ދެއްތޯ. ވީރަން މޯލްޑިވްސްއާ ގުޅިގެން އަޅުގަނޑުމެން މި މިނިވަން ރަން މި ނަމުގަ އަޅުގަނޑުމެން ހަމަ އަލަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތެއް މި. ސޯ މީގަ ހުރިހާ ބޭފުޅުންގެ އެއްބާރުލެއްވުން ހަމަ ގިނަ ބަޔަކު މިކަމުގަ ފެނިގެން މިހާރު މި މުޖްތަމަޢުގަ ވަރަށް މަދުވާނެ ކަންނޭނގެ ދެއްތޯ ޖޮގިންނަށް ނުނިކުންނަވާ ބޭފުޅެއް، ހިނގާލަން ނުނިކުންނަވާ ބޭފުޅެއް. ހަމަ އެ ހުރިހާ ބޭފުޅުން ބައިވެރިވެގެން ހަމަ މިކަމުގަ އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދެއްވާށޭ. މި ރަންގެ ވާހަކަ ވިދާޅުވީމަ އިނގޭތޯ އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް އިތުރަށް އަނެއްކާވެސް އޭގެ މައުލޫމާތު ހިއްސާކޮށްލުމުގެ ގޮތުން ކިހިނެއްތޯ ބައިވެރިވާން ހަދަން މި ޖެހެނީ؟ ވީރަން މޯލްޑިވްސްގަ އިންނާނެ ހަމަ، ޔަނީ އިންސްޓަގްރާމް ޕޭޖްގަ ވެސް އިންނާނެ. ދެން އަޅުގަނޑުމެންގެ ހުރިހާ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމެއްގަ ވެސް އިންނާނެ. އަޅުގަނޑުމެން ޝެއާ ކުރެވިފަ އިންނާނެ އެޕެއް. އެޕް ތްރޫކޮށް އޭގަ ބައިވެރިވާން މި ޖެހެނީ އިނގޭތޯ. އޭގަ އެޕް، އަނެއް އެންޑްރޮއިޑާ އައިފޯން ޔޫސް ކުރެވޭނެ ހަމަ. އެ އެޕް އެންޓަ، އެ އެޕް އަޅުއްވާފަ، އިންސްޓޯލް ކުރައްވާފަ ހަމަ އޭގެން. އެކަމަކު މިވާގޮތަކީ ފޯނަކަށް މި ޔޫސް ކުރެވޭނެ އެއް ބޭފުޅަކު. އާދެ. އާދެ، އަޅުގަނޑުމެން އުއްމީދު ކުރަން ހަމަ ތި މައުލޫމާތު އަޅުގަނޑުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ފޯރާފި ކަމަށް އިނގޭތޯ. ދެން ތި ފާހަގަ ކުރެއްވިހެން ވަރަށް ގިނަ ހަރަކާތްތަކެއް ރޭވިފަ ދެއްތޯ. އުއްމީދު ކުރަނީ ވީހާވެސް ފޯރި ގަދަކޮށް، އަމާން އޮމާންކަމާ އެކީގަ މި ހަރަކާތްތައް ކުރިއަށް ދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ދެ ބޭފުޅުންވެސް ވަޑައިގެން އަޅުގަނޑުމެންނާ އެކު ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ އިނގޭތޯ. ވަރަށް ޝުކުރިއްޔާ.